Good morning, dear students. Today I am going to present a topic on methods of cryopreservation for conservation of the plant germplasm. So this topic deals about the conservation of the plant germplasm. Germplasm and it is the genetic material of the plant, which is responsible for transferring of the content, genetic material, from one generation to another generation. So this germplasm is very much essential to the plant breeders. Plant breeders change as sarante, they during the hybrids production, they take the different qualities from one wild species and they transfer to the another species through the hybridization program. In hybridization program lo, quality of the germplasm depends upon the wild species from which they are taking. So andukane ee germplasm is very much essential. How to preserve this germplasm? Suppose ee rojuna oka plant undi undochu, adi tarvata eppudu avasaram undi undochu, avasaram avutadi appudu avasaram ainappudu manaku kavalsina germplasm nature lo kavalante dorakadu. So andukane alanti qualities gala plants ni manam preserve chesinatte, conservation chesinatte, then it can be useful even after 100 years. That germplasm can be taken by the plant breeders to develop the new hybrids or new varieties. So that's why this topic is very much important. So that is what methods of cryopreservation. Inkoka important word deentlo vachesi cryopreservation. Conservation by preservation, cryopreservation ante at frozen state. Cryo means it is cryo is a Greek word. This means frozen minus 190 degree centigrade or daggara kuda we can preserve the plant materials under liquid nitrogen condition. So let us go inside the topic. My overall presentation contains the introduction, then I will go methods of the different cryopreservation methods, then what are the important applications of this cryopreservation, then I will conclude my topic. Now let us see the one by one. Germplasm is a living tissues from which new plants can be grown. So as I said earlier, it is a living tissue from which new plants can be grown. New plants ante ippudu seed undi, seed ni manam sow chesthe new plants vastayi. Atlane germplasm it can be a seed or another plant part such as leaf or piece of stem or pollen or even just a few cells that can be turned into the whole plant. So you know very well seeds, even our farmers they regularly take the seeds from the previous crop and they sow the seeds to get the new plants. Alane seeds e kaakunda we can also use plant leaf and piece of stem, pollen. So eat ne vidhanga new plants generate cheyatunte by tissue culture approach. Man daggara leaf unna sare stem unna sare by using tissue culture approach we can grow the cultures. Then from that callus will be come, from callus we can get the shoots and roots. So I think we can get the complete plants. So germplasm is a living tissue from which new plants can be grown. So either seeds or plant leaves, what is the need, enduku manam conservation cheyalsi vastundante, because loss of the genetic diversity. Today due to monocropping and growing of continuous same cropping year round, every year the genetic diversity, India is known for very good amount of the genetic diversity, but because of the monocropping, raising up the same crops on the same land throughout the year, so we are losing the genetic diversity. Then human dependence on the plant species, it's real. Humans are always depending upon the plant species and for various reasons. Then another reason is species extinction and deforestation. Because of the several projects taken by the government as well as the fast development of the real estate real estate boom in the real estate, so the forest area as well as the crop land area has been decreasing year after year. So because of this one species extinction also causes loss of the valuable germplasm in our nature.
దెన్ ఈస్టెటిక్ వాల్యూ ఫర్ డెవలప్. ఈస్టెటిక్ వాల్యూ అంటే చూడటానికి మంచిగా అందంగా కనిపించేది తట్టు ఉంటాం అన్నమాట. సో ఎక్కడైతే మనకి గ్రీనరీ ప్లాంట్స్ ఎక్కడైతే బాగా మంచిగా గ్రీన్గా ఉంటుందో అక్కడ మనకి వీ విల్ గెట్ సమ్ కైండ్ ఆఫ్ హ్యాపీనెస్. దెన్ డైవర్సిటీ ఆఫ్ ద ప్లాంట్ స్పీసీస్, వీ హ్యావ్ టు బిల్డ్ ద డైవర్సిటీ ఆఫ్ ద డిఫరెంట్ ప్లాంట్ స్పీసీస్. సో ఫర్ దట్స్ వై వీ నీడ్ టు కన్జర్వ్ ద జెర్మ్ప్లాజమ్ అండ్ ఇట్ విల్ బి యూస్ఫుల్ ఫర్ ద ఫ్యూచర్ సైంటిస్ట్. సో దీస్ ఫర్ ఆల్ దీస్ రీజన్స్ వీ నీడ్ టు కన్జర్వ్ ద జెర్మ్ప్లాజమ్. దెన్ లెట్ అస్ సీ ద కన్జర్వేషన్ మెథడ్స్. వాట్ ఆర్ ద కన్జర్వేషన్ మెథడ్స్ అవైలబుల్ ఫర్ ద ప్లాంట్స్? సో దేర్ ఆర్ బ్రాడ్లీ టూ మెథడ్స్, ఇన్సిటివ్ కన్జర్వేషన్, ఎక్సిటివ్ కన్జర్వేషన్. అగైన్ ఇన్ ద ఎక్సిటివ్ కన్జర్వేషన్, సీడ్ బ్యాంక్స్ ఆర్ వన్ టైప్ ఆఫ్ ఎక్సిటివ్ కన్జర్వేషన్. దెన్ ఇన్విట్రో మెథడ్స్ ఈజ్ అనదర్ టైప్ ఆఫ్ ది ఎక్సిటివ్ కన్జర్వేషన్. అగైన్ అండర్ ఇన్విట్రో కండిషన్ వీ కెన్ కన్జర్వ్ ద ప్లాంట్ మెటీరియల్స్ బై టూ మెథడ్స్, దట్ ఈస్ కోల్డ్ స్టోరేజ్, క్రయో ప్రిజర్వేషన్. ద లాస్ట్ వన్ ఈజ్ క్రయో ప్రిజర్వేషన్, దట్ ఈస్ వెరీ మచ్ ఇంపార్టెంట్. సో బిఫోర్ గోయింగ్ ఇన్ టు ద మెయిన్ టాపిక్, దట్ ఈస్ క్రయో ప్రిజర్వేషన్, సో ఐ విల్ గో త్రూ ఫాస్ట్లీ అబౌట్ ద రిమైనింగ్ థింగ్స్. వాట్ ఈస్ ఇన్సిటివ్, వాట్ ఈస్ ఎక్సిటివ్, దెన్ అదర్ సీడ్ బ్యాంక్స్. సో యూ నో వాట్ ఈస్ ఇన్సిటివ్ కన్జర్వేషన్? ద కన్జర్వేషన్ ఆఫ్ ది జెర్మ్ప్లాజమ్ ఇన్ ద నేచురల్ ఎన్విరాన్మెంట్ by establishing biosphere reserves is regarded as the in situ conservation. In situ plants ekkadaithe untayo akkade vatini aa natural conditions lane manu conserve cheyatanne in situ conservation antaru. ee in situ conservation cheyatam dwara manu plant ni disturb cheyamu, same avi ekkadaithe aa places lo unti aa area ni chuttu protect chestam anamata. సో ఇక్కడ బయోస్పియర్ కన్జర్వ్ ప్రొటెక్ట్ చేసే రీజియన్ని మనం ఏమంటారంటే బయోస్పియర్ రిజర్వ్స్ అంటాం. ఈవెన్ మీకు కూడా తెలుసు టైగర్ రిజర్వ్స్ కొన్ని అక్కడక్కడ ఉంటాయి, అవి రిస్ట్రిక్టెడ్ ఏరియా. ఆ ఏరియాలోకి ఈవెన్ ఎవరిని వెళ్ళనివ్వరు అనమాట. సో అలానే ఈ ఎక్కడైతే ప్లాంట్స్ ఉంటాయో వాటి ప్లేసుల్లోనే కన్జర్వ్ చేసి వాటిని ప్రొటెక్ట్ చేయటాన్నే ఇన్స్టిట్యూట్ కన్జర్వేషన్ అంటారు. సో దిస్ ఈజ్ హైయెస్ట్ priority program in conservation of the plant germplasm. Then next one is it is useful for the preservation of the land plants in their natural habitat. Ante avi ekkade untayo akade preserve cheyatanne in situ conservation antaru, along with their several wild relatives with genetic diversity. Vaati chuttupakkala plants nu kuda manam disturb cheyam. So aa vidhangane untayi, so andukane dinni in situ method of the conservation antaru. So it is considered as a high priority method among the conservation methods of the plants. So this is the highest priority method, but there are certain limitations in this in situ conservation. The risk of the losing germplasm due to environmental hazards. So meeku andariki general ga telisi untundi environmental hazards. Environmental hazards ante vatavaranamlo konni saarlu మార్పులు రావచ్చు. సపోజ్ ఫారెస్ట్లో బర్నింగ్ ఆఫ్ ది ఫారెస్ట్ మే టేక్స్ ప్లేస్. సో బర్నింగ్ ఆఫ్ ది ఫారెస్ట్ వల్ల అంటే కార్సిచ్చు అనే పదం మీరు విని ఉంటారు. సో అడవులు ఒక చోట తగలబెట్టడం ప్రారంభిస్తే అవన్నీ చుట్టుపక్కల వ్యాపించి మొత్తం కంప్లీట్ డ్యామేజ్ అవకాశం ఉంది. సో అలాంటప్పుడు ఏమవుతుంది, మనం ఎక్కడైతే రిజర్వ్ ఇన్స్టిట్యూట్ కన్జర్వేషన్ చేస్తామో ఆ ఏరియా మొత్తం కూడా బర్న్ అయ్యే అవకాశం ఉంది, కాలిపోయే అవకాశం ఉంది. అలాంటప్పుడు వీ మే లాస్ ద ఇంపార్టెంట్ జెర్మ్ప్లాజమ్. అలానే కొన్నిసార్లు సమ్మర్ సీజన్లో కూడా బాగా టెంపరేచర్ పెరుగుతూ ఉంది, ఈవెన్ 50 అప్కమింగ్ ఇయర్స్ ఇట్ మే క్రాస్ 60 degrees సెంటిగ్రేడ్ ఆల్సో. సో అట్లాంటి ఎక్కువ టెంపరేచర్స్ను తట్టుకునే శక్తి కూడా ఉండకపోవచ్చు అలాంటి కేసెస్లో. ఇంకొక హజార్డ్ వచ్చేసి ఫ్లడ్స్. సో సడన్గా రెయినీ సీజన్లో హెవీ ఫ్లడ్స్ వచ్చే అవకాశం ఉంది. ఆ హెవీ ఫ్లడ్స్ వచ్చినప్పుడు కూడా ఈ ప్లాంట్స్ అన్నీ కొట్టుకొని పోయే అవకాశం ఉంది. సో దీస్ ఆర్ ఆల్ సర్టన్ కైండ్స్ ఆఫ్ ది ఎన్విరాన్మెంటల్ హజార్డ్స్. ఇఫ్ యూ కన్జర్వ్ ద ప్లాంట్స్ అండర్ ఇన్సిటివ్ మెథడ్, సో వీ మే ఫేస్ దిస్ డిఫికల్టీ, ద రిస్క్ ఆఫ్ ద లాసింగ్ వాల్యుబుల్ జెర్మ్ప్లాజమ్ డ్యూ టు ద ఎన్విరాన్మెంటల్ హజార్డ్స్. దెన్ సెకండ్ లిమిటేషన్ వచ్చేసి ఇట్ ఈస్ కాస్ట్ ఆఫ్ ది మెయింటెనెన్స్ ఈస్ వెరీ హై. సో అక్కడ ఆ ఏరియాలో మనం ఒక ఫ్యూ ప్లాంట్స్ని కన్జర్వ్ చేయాలంటే, సో అక్కడ మనం సెపరేట్గా కొన్ని ప్రొటెక్టివ్ మెజర్స్ వీ హ్యావ్ టు టేక్ అండ్ వీ హ్యావ్ టు ఎంప్లాయ్ సర్టన్ కొంతమంది సెక్యూరిటీ గార్డ్స్ని కూడా ఎంప్లాయ్ చేయాల్సి వస్తుంది. సో ఆ విధంగానే వాటిని
సెపరేట్ మెయింటెనెన్స్ కూడా సెపరేట్గా తీసుకోవాల్సి వస్తుంది. సో ఆల్ దిస్ ఆర్ ద కాస్ట్ ఆఫ్ ది మెయింటెనెన్స్, ఓవరాల్ ద కాస్ట్ ఆఫ్ ది మెయింటెనెన్స్ ఆఫ్ ది లార్జ్ నెంబర్ ఆఫ్ ది జీనో టైప్స్ ఈజ్ వెరీ హై. సో ఎక్కడెక్కడ ఉంటే, సో అన్ని ప్లేసెస్లో ఒక అన్ని ఒకే చోట ఉండవు కదా, ఒకటి ఒక ఏరియాలో ఉంటే ఇంకొకటి ఇంకొక ఏరియాలో ఉంటుంది. సో అలాంటప్పుడు లార్జ్ నెంబర్ ఆఫ్ ది జీనో టైప్స్ మెయింటెనెన్స్ ఈజ్ వెరీ హై, ద కాస్ట్ ఆఫ్ ది మెయింటెనెన్స్ ఈజ్ వెరీ హై. సో దట్స్ వై దీస్ ఆర్ ది టూ లిమిటేషన్స్ ఆఫ్ ది ఇన్సిట్యూ కన్జర్వేషన్ ఆఫ్ ది ప్లాంట్ జర్మ్ప్లాజమ్. లెట్ సీ ద ఎక్సిట్యూ కన్జర్వేషన్. సో దిస్ ఈస్ ద చీప్ మెథడ్ ఫర్ కల్టివేటెడ్ అండ్ వైల్డ్ ప్లాంట్ స్పీసీస్. కల్టివేటెడ్ ప్లాంట్స్ని కానీ వైల్డ్ ప్లాంట్ స్పీసీస్ని కానీ కన్జర్వ్ చేయాలంటే, సో దిస్ ఈస్ ద మోస్ట్ ఇంపార్టెంట్ మెథడ్. సో దిస్ కెన్ బి డన్ బై టూ మెథడ్స్, దట్ ఈస్ సీడ్ బ్యాంక్ అండ్ ఇన్విట్రో కండిషన్స్. సీడ్ బ్యాంక్ అంటే సీడ్స్ని కలెక్ట్ చేసి వాటిని కన్జర్వ్ చేయడానికి సీడ్ బ్యాంక్ అంటారు. ఇన్విట్రో కల్చర్స్, ఇన్విట్రో కల్చర్స్ అంటే టేక్ ప్లాంట్ సెల్స్ ఆర్ టిష్యూస్ ఆర్గాన్స్ ఆ సస్పెన్షన్ కల్చర్స్ లైక్ మెరిస్టెమ్ కల్చర్స్ వాట్ ఎవర్ ఇట్ మే బి, ఆల్ దిస్ కమ్స్ అండర్ ఇన్విట్రో కల్చర్స్. వీటన్నిటిని ఇన్విట్రో కల్చర్స్ అంటారు. సో ఈ ఎక్సిట్యూ కన్జర్వేషన్ ద్వారా మనం వీ కెన్ టేక్ ద సీడ్స్ ఆర్ వీ కెన్ టేక్ ఎనీ ప్లాంట్ సెల్స్ అండ్ వీ కెన్ ప్రిజర్వ్ అట్ సర్టన్ లొకేషన్స్. సో ఆ విధంగా వీ కెన్ అవాయిడ్ ద డ్యామేజెస్ కాజ్డ్ అండర్ ఇన్సిట్యూ కన్జర్వేషన్. సీడ్ బ్యాంక్ అంటే సీడ్స్ని తీసుకొని కలెక్ట్ చేయటం అని చెప్పాను కదా. సో దీంట్లో కూడా సీడ్స్ని కూడా కన్జర్వ్ చేయొచ్చు, బట్ ఇన్ సీడ్ బ్యాంక్ దేర్ ఆర్ సర్టన్ లిమిటేషన్స్ ఆర్ దేర్. సో దోస్ లిమిటేషన్స్ ఆర్ ది త్రీ. ద ఫస్ట్ వన్ ఈజ్ కాల్డ్ వైబిలిటీ ఆఫ్ ది సీడ్స్ ఈజ్ రెడ్యూస్డ్. సీడ్స్ వైబిలిటీ, వైబిలిటీ అంటే ది సీడ్స్ హ్యాస్ టు బి గ్రో అగైన్ వెన్ వీ సో ఇన్ ద ఫీల్డ్. ఫీల్డ్లో మనం సో చేసినప్పుడు ఆ సీడ్ మళ్ళీ గ్రో అవుతేనే దానివల్ల మనకు యూజ్ ఉంటుంది. నేను చెప్పాను కదా జెర్మ్ప్లాజమ్ అంటే ఇట్ ఈస్ జెర్మ్ప్లాజమ్ ఈజ్ నథింగ్ బట్ జెనెటిక్ కంటెంట్ ఆఫ్ ది ప్లాంట్ విచ్ కెన్ బి ఏబుల్ టు గ్రో ఇన్ టు ఏ కంప్లీట్ ప్లాంట్. ఇప్పుడు ఈ సీడ్ అనేది ప్లాంట్గా గ్రో కాకపోతే దానివల్ల మనకు యూజ్ లేదు. సో ద మేజర్ లిమిటేషన్స్ వచ్చేసి వైబిలిటీ ఆఫ్ ద సీడ్స్ ఈజ్ రెడ్యూస్డ్. ఈవెన్ ఫార్మర్స్ కూడా సీడ్స్ సో చేసినప్పుడు అన్ని సీడ్స్ జెర్మినేట్ కావు, కొన్ని సీడ్స్ జెర్మినేట్ కావు బికాస్ దే లాస్ ద వైబిలిటీ ఆఫ్ ది సీడ్స్. సో దట్ ఈస్ వన్ ఆఫ్ ది మేజర్ లిమిటేషన్ ఆఫ్ ది సీడ్ బ్యాంక్. తర్వాత ఇంకోటి, మన సీడ్స్ని స్టోర్ చేసినప్పుడు ది సీడ్స్ ఆర్ ససెప్టబుల్ టు ద ఇన్సెక్ట్ అండ్ ప్యాథోజన్స్. ప్యాథోజన్స్ అటాక్ట్ అవుతాయి, అటాక్ అయ్యి ఇన్సెక్ట్స్ కూడా అటాక్ట్ అవుతుంది. ముఖ్యంగా స్టోరోడ్ గ్రైన్ పెస్ట్ అని ఉన్నాయి, ఇవి ఆ సీడ్స్ని అటాక్ చేసి సీడ్స్ని డ్యామేజ్ చేస్తాయి. సో అందువల్ల సీడ్స్ వాటి యొక్క సీడ్స్ని మనం లాస్ అయ్యే పరిస్థితి ఉంది. దెన్ ఇంకొక లిమిటేషన్ వచ్చేసి దీస్ మెదడీస్ సీడ్ బ్యాంక్ ఈస్ మెదడీస్ కన్ఫైన్ టు ద సీడ్ ప్రాపగేటింగ్ ప్లాంట్. అంటే సీడ్ ప్రాపగేటింగ్ ప్లాంట్స్ అంటే సీడ్స్ ద్వారానే ప్లాంట్స్ గ్రో అయ్యే ప్లాంట్స్. సో అన్ని ప్లాంట్స్ సీడ్స్ ద్వారానే గ్రో అవ్వు. దేర్ ఆర్ సర్టన్ ప్లాంట్స్ విచ్ ఆర్ వెజిటేటివ్లు ప్రాపగేటెడ్ ప్లాంట్స్, యూనో అబౌట్ వెజిటేటివ్లు ప్రాపగేటెడ్ ప్లాంట్స్. వెజిటేటివ్లు ప్రాపగేటెడ్ ప్లాంట్స్ కెనాట్ బి గ్రోన్ విత్ ద సీడ్స్. సపోజ్ బనానా ఉంది, తర్వాత షుగర్ కేన్ ఉంది, డయాస్కోరా, ఐపోమియా. సో ఇలాంటివన్నీ కూడా వెజిటేటివ్లు ప్రాపగేటెడ్ ప్లాంట్స్. వాటిలో ఎలాంటి సీడ్స్, వాటిని మన సీడ్స్ ద్వారా వీ కెనాట్ ప్రాపగేట్. సో ఇన్ సచ్ కేస్ దిస్ సీడ్ బ్యాంక్ ఈజ్ నాట్ యూస్ఫుల్. సో దీస్ ఆర్ ది లిమిటేషన్స్ ఆఫ్ ది సీడ్ బ్యాంక్. దెన్ సెకండ్ థింగ్ వచ్చేసి కోల్డ్ స్టోరేజ్. కోల్డ్ స్టోరేజ్ ఇట్ ఇన్వాల్వ్స్ ద కన్జర్వేషన్ ఆఫ్ ది జెర్మ్ప్లాజమ్ ఎట్ లో నాన్ ఫ్రీజింగ్ టెంపరేచర్స్. నాన్ ఫ్రీజింగ్ టెంపరేచర్స్ అంటే 1 to 9 degrees centigrade. మనకి ఇళ్ళల్లో రిఫ్రిజిరేటర్స్ ఉంటాయి కదా, సేమ్ ఆ టెంపరేచర్ రేంజ్లో మనం ప్రిజర్వ్ చేయటాన్ని కోల్డ్ స్టోరేజ్ మెథడ్ అంటారు. కానీ దీంట్లో ద గ్రోత్ ఆఫ్ ది ప్లాంట్ మెటీరియల్ ఈజ్ షోడ్ స్లో డౌన్ ఇన్ కోల్డ్ స్టోరేజ్. గ్రోత్ అంత ఫాస్ట్గా ఉండదు, బట్ ఇట్ విల్ బి స్లో డౌన్. ద అడ్వాంటేజ్ ఇన్ దిస్ కేసెస్ ప్లాంట్ మెటీరియల్ ఈస్ నాట్ సబ్జెక్టెడ్ టు ద ఎనీ క్రయోజెనిక్ ఇంజరీస్. క్రయోజెనిక్ స్టోరేజ్ గురించి మీకు నెక్స్ట్ టాపిక్స్లో చెప్తాను. ఈ క్రయోజెనిక్ స్టోరేజ్లో మనం వీఆర్ యూజింగ్ సర్టన్ కెమికల్స్ సచ్ యాజ్ డైమిథైల్ సల్ఫాక్సైడ్. సో దీస్ మే కాజ్ ఇంజురీస్ టు ద ప్లాంట్ మెటీరియల్. కానీ ఈ కోల్డ్ స్టోరేజ్ ద్వారా, ఇన్ కోల్డ్ స్టోరేజ్ వీఆర్ నాట్ యూజింగ్ ఎనీ కెమికల్స్. సో దట్స్ వై ప్లాంట్ మెటీరియల్ ఈజ్ నాట్ సబ్జెక్ట్ టు ద క్రయోజెనిక్ ఇంజురీస్. దెన్ లాంగ్ టర్మ్ కోల్డ్ స్టోరేజ్ ఈజ్ సింపుల్, కాస్ట్ ఎఫెక్టివ్ అండ్ ఈల్డ్స్ జెర్మ్ప్లాజమ్ విత్ గుడ్ సర్వైవల్ రేట్. దెన్ దెర్ ఆర్ సర్టన్ సక్సెస్ఫుల్ ఎగ్జాంపుల్స్ ఆల్సో దేర్ ఇన్ కోల్డ్ స్టోరేజ్. దట్ ఈస్ వైరస్ ఫ్రీ స్ట్రాబెర్రీ ప్లాంట్స్
could be preserved at 100 degree centigrade for about 6 years with the addition of the few drops of the medium periodically once in 2 to 3 months. Then the main topic, so far I have dealt about the methods of the conservation, in situ conservation, ex situ conservation. In ex situ conservation, seed banks, then in vitro cultures, gurinchi explain cheyadam jarigindi. So the last one is in vitro cultures lo cold storage gurinchi cheppadam jarigindi. Kani ee cold storage lo kuda manam we cannot preserve the plant material 100 years or 200 years preserve cheyalante cold storage lo manam preserve cheyalemu. Cold storage lo we can slow down the metabolism in not more than 10 years we cannot preserve under cold storage. Kani there is one method, only one method, that is cryopreservation. Cryo means frozen state. At a frozen state we can preserve the plant materials even 100 years, 200 years or infinite time, subjected to the continuous supply of the liquid nitrogen. This cryopreservation means preservation in the frozen state. Frozen means completely minus 190 degree centigrade. You understand what is 0 degrees ante? Suppose from mana illallo unde refrigerators lo generally 0 to 4 degrees maintain avuto untundi. Minus 192 minus 196 degrees centigrade ante it is such a very low temperature. So at that temperature the growth of the cells, plant cells, is completely slowed down. No metabolism takes place and it is completely undividing state. It is completely halted. No enzymes will work, nothing will happen. So as such it will be there. So that is cryopreservation. So at any time if you want to make from plant, we can take out the cryopreserved material, then we can grow the complete plant. So that is what cryopreservation. Cryopreservation means preservation in the frozen state. So the principle involved in cryopreservation is to bring the plant cell tissue cultures to a zero metabolism. Zero metabolism ante inka elanti metabolism jaragadu, complete anabolism catabolism completely stop avutundi and non dividing state. See elanti divisions jaragadu, mitosis gaani meiosis gaani elanti divisions jaragavu. So idu e vidhanga jarugutundante by reducing the temperature reduce cheyatam jarugutundi. Enta varaku we can reduce the temperature up to minus 190 degrees centigrade, 196, in the presence of the cryoprotectants. So there are certain cryoprotectants are there, I will explain in the coming slides, which are used in cryopreservation of the plant materials. The principle is to completely slow down the zero metabolism. There is no metabolism takes place in the cells, so that's why nothing will happens to the cell. As such manu ee roju cryopreservation lo ee time lo aithe pettamo same as it is ante untundi manu teeskunnappudu kuda. Even manaki ee rojullo cryopreservation is very important, one of the important application stem cells preservation cheyatam kuda jarugutundi. So ee rojullo stem cells gurinchi meeku already telisi untadi. Bidda puttabeyetappudu kuda manu doctors స్టెమ్ సెల్స్ తీసుకుంటారు అన్నమాట. పుట్టబోయే ప్రేగు దగ్గర నుంచి స్టెమ్ సెల్స్ తీసుకుంటారు. ఆ స్టెమ్ సెల్స్ని కూడా క్రయోప్రిజర్వ్డ్ మెథడ్ ద్వారానే ప్రిజర్వేషన్ చేసి ఇట్ కెన్ బి యూజ్డ్ వెన్ ఎవర్ ఎనీ డిఫెక్ట్ ఈస్ దేర్ ఇన్ ద బాడీ, దెన్ ఫ్రమ్ క్రయోప్రిజర్వ్డ్ స్టెమ్ సెల్స్ వీ కెన్ గ్రో ద ఎనీ ఆర్గాన్. హార్ట్ను గ్రో చేయొచ్చు, అట్లాంటి కిడ్నీస్ని గ్రో చేయొచ్చు, ఎనీ ఆర్గాన్ వీ కెన్ గ్రో ఫ్రమ్ ద స్టెమ్ సెల్స్. So that is very advanced application in the in health care field. Now let us see the types of the cryopreservation. So there are four methods are there. The first one is called over solid carbon dioxide, second one is called ultra low temperature deep freezers. This is nothing but deep freezer, but these deep freezers maintains the temperature at minus 80 degrees centigrade. Then in the vapor phase of the liquid nitrogen, this is a nitrogen but it is in the form of liquid, so that's why it is called liquid nitrogen. In this vapor phase we can the temperature is minus 150 degrees centigrade. Then in the liquid nitrogen, it is a liquid
in the liquid nitrogen the temperature is minus 186 degree centigrade. So let us see one by one about all these types of the cryopreservation methods. Solid carbon dioxide. What is carbon dioxide? Carbon dioxide is a CO2, it is a gas, but solid carbon dioxide, it is a dry solid form. So you can see in the picture, the picture of the solid carbon dioxide, it is not a gas, it is a solid form. So that is why it is called dry ice. The other form of solid carbon dioxide is dry ice. This is dry ice. Maamuluga ice ante mana fridge lo undeyadi ice. So it is dry ice is nothing but solid carbon dioxide. So this dry ice is the solid form of the carbon dioxide. This dry ice is colorless, elanti color undadu, non flammable. It is pale poya swabhavam kuda em undadu, non flammable. So its advantages includes lower temperature than that of the water ice and not leaving any residue. ఈవెన్ వాటర్ ఐస్ అంటే వాటర్ ఐస్ మనకి మ్యాక్సిమం మైనస్ 10 డిగ్రీ సెంటిగ్రేడ్ అలా 11 మైనస్ 15 వరకు ఉంటుంది, కానీ దిస్ డ్రై ఐస్ ఈస్ మైనస్ 79 డిగ్రీ సెంటిగ్రేడ్ వరకు టెంపరేచర్ మెయింటైన్ చేస్తుంది. అండ్ ఇట్ విల్ నాట్ లీవ్ ఎనీ రెసిడ్యూస్. సో ఆఫ్టర్ ఆ డ్రై ఐస్ మొత్తం వాడిపోయిన తర్వాత అక్కడ ఎలాంటి రెసిడ్యూస్ ఎలాంటి ఉండవన్నమాట. సో దట్ ఈస్ వన్ ఆఫ్ ది ఇంపార్టెంట్ అడ్వాంటేజ్ ఆఫ్ ది డ్రై ఐస్. డ్రై ఐస్ ఈజ్ వన్ ఆఫ్ ది మెథడ్ ఆఫ్ cryopreservation of the plant materials. So it is colorless, non flammable, and it is main advantage is it is lower, it maintains the lower temperature than that of the water ice. The second method is ultra low temperature deep freezers. So these are the freezers, but these are the ultra low temperatures. These freezers maintains the minus 80 degrees, minus 80 degrees centigrade. So you can see the racks inside the freezer. ఈ racks లోపల మనం plant materials ని పెట్టేసి క్లోజ్ చేయొచ్చు. So there are two types of the freezers. One is vertical freezer, దీన్ని upright freezers అని అంటారు. Then second type వచ్చేసి chest freezers, horizontal గా ఉంటుంది. This is called chest freezers. So these are the two types of the freezers. ఈ వీటిని ultra low temperature freezers అని అంటారు. So these can maintain the temperature up to minus 80 degree centigrade, even 85 degree centigrade also they can maintain. So as you know, as I shown in earlier pictures, there are two types of the freezers, that is upright and chest freezers. Horizontal kondade chest freezers, upright vertical kondade upright deep freezers. Then third important with the cryopreservation method is vapor phase of the liquid nitrogen. Liquid nitrogen, nitrogen is a general, it is a gas, you know very well, nitrogen is a inert gas, but when this inert gas is converted into the liquid form, liquid like water form, then the temperature of this is very low at minus 196 degrees centigrade. అలాంటి లిక్విడ్ నైట్రోజన్ నుంచి మనకి కొన్ని వేపర్స్ వస్తాయి. సో ఆ దట్ వేపర్ వి కెన్ ప్రిజర్వ్ ద ప్లాంట్ మెటీరియల్ ఇన్ దిస్ వేపర్ ఆల్సో. సో దిస్ వేపర్ ఫేజ్ ఆఫ్ ది లిక్విడ్ నైట్రోజన్ హ్యాస్ ద టెంపరేచర్ ఆఫ్ ది మైనస్ 150 డిగ్రీ సెంటిగ్రేడ్. సో ఇన్ దిస్ వేపర్ ఫేజ్ వీ కెన్ ప్రిజర్వ్ ద ప్లాంట్ మెటీరియల్. లిక్విడ్ నైట్రోజన్ ఈజ్ ఎ నైట్రోజన్ ఇన్ లిక్విడ్ స్టేట్. It is at an extremely low temperature, it is colorless like dry ice, it is a colorless clear liquid. How it is produced? Because it is produced by the industrially by the method is called fractional distillation of the liquid air. Liquid air ni fractional distillation ante ethanol kuda ethanol is produced by the distillation process. Atlane liquid air ni ఫ్రాక్షనల్ డిస్టిలేషన్ మెథడ్ ద్వారా వీ కెన్ ప్రొడ్యూస్ దిస్ లిక్విడ్ నైట్రోజన్. ఈ లిక్విడ్ నైట్రోజన్ నుంచే మనకు వేపర్స్ వస్తాయి. అలాంటి వేపర్స్లోనే వీ కెన్ ప్రిజర్వ్ ద ప్లాంట్ మెటీరియల్. సో దట్ ఈస్ వన్ మెథడ్. దెన్ ఇన్సైడ్ ద లిక్విడ్ నైట్రోజన్ వీ కెన్ ఆల్సో ప్రిజర్వ్ ద ప్లాంట్ మెటీరియల్. సో ఇన్సైడ్ ద లిక్విడ్ నైట్రోజన్, యాజ్ ఐ సెడ్ ఎర్లియర్,
the liquid nitrogen is having minus 196 degrees 196 degrees temperature. So alanti liquid nitrogen nu manam maintain cheyalante we need separate vessels to preserve those things. Manaki ippudu elante aithe hot boxes untayo they can maintain the temperature కొంచెం వేడిగా ఉండడానికి మనం అలాంటివి మెయింటైన్ చేస్తాం. కానీ మనం అదేవిధంగా మైనస్ 190 డిగ్రీస్ టెంపరేచర్ మెయింటైన్ చేయాలంటే సెపరేట్ వెజల్స్ ఆర్ రిక్వైర్డ్. సో ద డెవలప్మెంట్ ఆఫ్ ది ప్రెజరైజ్డ్ సూపర్ ఇన్సులేటెడ్ వాక్యూమ్ వెజల్స్. సో దీస్ ఆర్ ది దేర్ ఆర్ సెపరేట్ క్యాన్స్ ఆర్ అవైలబుల్ ఫర్ స్టోరింగ్ ద లిక్విడ్ నైట్రోజన్. సో అలాంటి కేసెస్లో లిక్విడ్ నైట్రోజన్ వీ కెన్ కీప్ ఇట్. So in this slide you can see. So this is the liquid nitrogen tank, this is the liquid nitrogen vessel. So in this liquid nitrogen we can pour, and in this case we can preserve the plant material for even 100 or 200 years. Eppudaina gaani manaku kavalsinappudu we can take the plant material and we can use it for developing the new plant varieties. సో ఈ రైట్ సైడ్ మీరు పిక్చర్స్లో చూడవచ్చు. సో ఇది ఒక ఇది దిస్ ఈస్ ద లిక్విడ్ నైట్రోజన్, దీస్ ఆర్ ది వేపర్స్. సో ఇలాంటి వేపర్స్లో వేపర్ ఫేజ్లో వీ కెన్ మెయింటైన్ ద దిస్ ఈజ్ హ్యావింగ్ మైనస్ 150 డిగ్రీ సెంటిగ్రేడ్, దిస్ లిక్విడ్ నైట్రోజన్ ఈజ్ హ్యావింగ్ మైనస్ 196 డిగ్రీస్ టెంపరేచర్. సో దేర్ ఆర్ దీస్ ఫోర్ మెథడ్స్ ఆఫ్ ది మెథడ్స్ ఆర్ దేర్. వన్ ఈజ్ కాల్డ్ dry ice, that is solid carbon dioxide. Second one is called ultra low temperature deep freezers. Third one is called vapor phase of the liquid nitrogen. Fourth one is called in the liquid nitrogen, directly liquid nitrogen on a preserve. Among these four methods, so this is the very important method. Directly storing the plant material in the liquid nitrogen is very important method. ఈ మనం ఇంకో ఇంపార్టెంట్ ప్రికాషన్ కూడా తీసుకోవాలి. ఎప్పుడైతే మనం లిక్విడ్ నైట్రోజన్ స్టోర్ చేస్తామో ఈ లిక్విడ్ నైట్రోజన్ మనకు వేపర్ ఫామ్లో ఆవిరయ్యే అవకాశం ఉంది. సో అలాంటప్పుడు ఏం చేయాలంటే మనం కంటిన్యూస్గా ఎవ్రీ వన్ మంత్ కానీ టూ మంత్స్ కానీ వీ నీడ్ టు సప్లై లిక్విడ్ నైట్రోజన్. సో ఆ విధంగా సప్లై చేస్తే సో డెఫినెట్లీ వీ కెన్ ప్రిజర్వ్ ద ప్లాంట్ మెటీరియల్ ఇన్డెఫినెట్ టైమ్. సో ఏ విధంగా ప్రిజర్వ్ చేయాలి? మెకానిజం, the technique of the freeze preservation is based on the transfer of the water present in the cells from a liquid to a solid state. So this is the mechanism. Every cell, you know, every cell contains water, right? So this water is present in the form of liquid. Ee liquid ni solid state loki convert chestam. So in this cryopreservation method, the liquid present in the cells is converted into the solid form. So there సాలిడ్ ఫామ్. సో కానీ దీంట్లో కొన్ని లిమిటేషన్స్ ఉన్నాయి, కొంచెం ప్రాబ్లం ఉంది. ఎందుకంటే ప్లాంట్ సెల్స్లో జనరల్గా సాల్ట్స్ ఉంటాయి. సో డ్యూ టు ద ప్రెజెన్స్ ఆఫ్ సాల్ట్స్ అండ్ ఆర్గానిక్ మాలిక్యూల్స్ ఇన్ ద సెల్స్, ద సెల్ వాటర్ రిక్వైర్స్ మచ్ మోర్ లోయర్ టెంపరేచర్ టు ఫ్రీజ్, ఈవెన్ అప్ టు మైనస్ 68 డిగ్రీ సెంటిగ్రేడ్ కంపేర్ టు ద ఫ్రీజింగ్ పాయింట్ ఆఫ్ ది ప్యూర్ వాటర్. జనరల్గా ప్యూర్ వాటర్ ఉంటే సో దిస్ ప్యూర్ వాటర్ మామూలుగా ఐస్ లాగా ఫామ్ అవడానికి 0 డిగ్రీ సెంటిగ్రేడ్ ఈజ్ ఎనఫ్. కానీ సెల్స్లో ఉండే వాటర్లో సాల్ట్స్ ఉంటాయి, ఆర్గానిక్ మాలిక్యూల్స్ ఉంటాయి. ఇవి ఉండటం వల్ల ఆ వాటర్ సాలిడ్ ఫామ్లోకి రావడానికి ఇంకా ఎక్కువ మైనస్ డిగ్రీ సెంటిగ్రేడ్ అవసరం. ఈవెన్ వీ నీడ్ మైనస్ 68. సో అందుకనే సెల్ వాటర్ రిక్వైర్స్ మచ్ లోయర్ టెంపరేచర్స్ టు కన్వర్ట్ ఇన్ టు ద సాలిడ్ ఫామ్ ఆఫ్ ది వాటర్. వెన్ స్టోర్డ్ అట్ లో టెంపరేచర్ ద మెటబాలిక్ ప్రాసెసెస్ అండ్ బయలాజికల్ deteriorations in the cells, tissues almost come to a standstill. So anta low temperature dagra store cheyatam dwara there won't be any biological deteriorations and metabolic processes are completely stopped down. So there are certain steps are involved in cryopreservation. These steps are almost 8 steps are there. The first step is called development of the sterile tissue cultures. డెవలప్మెంట్ ఆఫ్ ది స్టెరైల్ టిష్యూ కల్చర్స్. మనం ఎలాంటి ప్లాంట్ నుంచి అయితే టిష్యూ కల్చర్స్ మెయింటైన్ చేయాలనుకుంటున్నామో ఆ ప్లాంట్స్ స్టెరైల్ కండిషన్లో ఉండాలి, వాటిలో ఎలాంటి ప్యాథోజన్స్ ఉండకూడదు.
సో ఉండకుండా మెయింటైన్ చేయాలి. దెన్ సెకండ్ స్టెప్ వచ్చేసి ఎడిషన్ ఆఫ్ ది క్రయో ప్రొటెక్టెంట్స్ అండ్ ప్రీ ట్రీట్మెంట్. థర్డ్ స్టెప్ వచ్చేసి ఫ్రీజింగ్. దెన్ ఫోర్త్ స్టెప్ వచ్చేసి స్టోరేజ్. ఫిఫ్త్ స్టెప్ థాయింగ్. దెన్ రీకల్చర్, మెజర్మెంట్ ఆఫ్ ది వయబిలిటీ సెవెంత్ స్టెప్. దెన్ ఎయిత్ స్టెప్ వచ్చేసి ప్లాంట్ రీజనరేషన్. దీస్ ఆర్ ది ఎయిట్ స్టెప్స్ ఇన్వాల్వ్డ్ ఇన్ క్రయో ప్రిజర్వేషన్ ఆఫ్ ది ప్లాంట్ మెటీరియల్ టిల్ ద రీజనరేషన్ ఆఫ్ ది ప్లాంట్. వీ నీడ్ టు గెట్ ద ప్లాంట్, సో దట్స్ వై దిస్ ఇస్ ద ఎయిత్ స్టెప్, ప్లాంట్ రీజనరేషన్. సో లెట్ అస్ సీ ద అవుట్లైన్ ఆఫ్ ది ప్రోటోకాల్ ఆఫ్ ది క్రయో ప్రిజర్వేషన్ ఆఫ్ ది షూట్ టిప్. ఈ షూట్ టిప్లో ఇక్కడ మన దిస్ ఈస్ ద షూట్ టిప్. ఇక్కడ ఒక ఎగ్జాంపుల్ తీసుకోవడం జరిగింది. దిస్ ఈస్ ద షూట్ టిప్ కల్చర్. మనం ఇక్కడ షూట్ టిప్స్ని తీసుకోవడం జరిగింది. దెన్ షూట్ టిప్స్ని మనం ప్రీ గ్రోత్ ఆన్ మీడియం కంటైనింగ్ ద డైమిథైల్ సల్ఫాక్సైడ్. సో డైమిథైల్ సల్ఫాక్సైడ్ ఈజ్ వన్ ఆఫ్ ది క్రయో ప్రొటెక్టెంట్, క్రయో ప్రిజర్వ్ క్రయో ప్రొటెక్టెంట్ మెటీరియల్. సో తర్వాత మనకు ఒక 1 or 2 డేస్ డైమిథైల్ సల్ఫాక్సైడ్ ఉన్న మీడియాలో గ్రో చేసిన తర్వాత దెన్ దీస్ షూట్ టిప్స్ ఆర్ రెడీ టు ప్రిజర్వ్ అండర్ లిక్విడ్ నైట్రోజన్ కండిషన్. ఐదర్ వీ కెన్ ప్రిజర్వ్ దిస్ షూట్ టిప్స్ డైరెక్ట్లీ ఇన్ ద లిక్విడ్ నైట్రోజన్, ఆర్ వీ కెన్ టేక్ ద షూట్ టిప్స్ ఇన్ ఏ వయల్, ఇన్ స్మాల్ వయల్స్ ఆంప్యూల్స్. దిస్ ఈజ్ వన్ ఆఫ్ ది వయల్. సో ఈ వయల్స్లో తీసుకొని మనం తీసుకొని తర్వాత డైరెక్ట్గా లిక్విడ్ నైట్రోజన్లో ప్రిజర్వ్ చేయొచ్చు. ప్రిజర్వ్ చేసిన తర్వాత వెన్ ఎవర్ వీ నీడ్ దీస్ షూట్ టిప్స్ దెన్ వీ కెన్ టేక్ దీస్ షూట్ టిప్స్ దెన్ వీ కెన్ గ్రో ఆన్ ఏ మీడియం, షూట్ టిప్ మీడియం. సో ఫ్రమ్ ది షూట్ టిప్స్ వీ కెన్ రీజనరేట్ ద ప్లాంట్ లెట్స్. సో దిస్ ఈజ్ ద ఓవరాల్ అవుట్లైన్ ఆఫ్ ది ప్రోటోకాల్ ఆఫ్ ది క్రయో ప్రిజర్వేషన్ మెథడ్స్. సో ద ఫస్ట్ స్టెప్ వచ్చేసి డెవలప్మెంట్ ఆఫ్ ది స్టెరైల్ టిష్యూ కల్చర్స్. స్టెరైల్ టిష్యూ కల్చర్స్ ద సెలెక్షన్ ఆఫ్ ది ప్లాంట్ మెటీరియల్ ఈజ్ వెరీ ఇంపార్టెంట్. సో ఇక్కడ ప్లాంట్ మెటీరియల్ సెలెక్ట్ చేసేటప్పుడు దాని యొక్క మార్ఫలాజికల్ క్యారెక్టరిస్టిక్స్ యాజ్ వెల్ యాజ్ ది ఫిజియోలాజికల్ క్యారెక్టరిస్టిక్స్ హ్యాస్ టు బి టేకన్ ఇన్ టు కన్సిడరేషన్. మంచి యాక్టివ్గా ఉన్న యాక్టివ్గా గ్రో అయ్యే సెల్స్ అయితే సో డెఫినెట్లీ దే విల్ గ్రో మచ్ ఫాస్టర్ డ్యూరింగ్ ద రీజనరేషన్ స్టెప్. అదర్వైజ్ ఇఫ్ యూ టేక్ ద ఓల్డ్ సెల్స్ దే మే నాట్ గ్రో వెరీ వెల్. సో ఎనీ టిష్యూ ఫ్రమ్ ప్లాంట్ కెన్ బి యూజ్డ్ ఫర్ క్రయో ప్రిజర్వేషన్. ఎగ్జాంపుల్ వీ కెన్ యూజ్ మెరిస్టెమ్స్, ఎంబ్రియోస్, ఎండోస్పర్మ్స్, ఓవిడ్స్, సీడ్స్, కల్చర్డ్ ప్లాంట్ సెల్స్ అండ్ వీ కెన్ ఆల్సో యూజ్ ప్రోటోప్లాస్ట్, క్యాలసెస్. ఎమాంగ్ ఆల్ దీస్ మెరిస్టమాటిక్ సెల్ అండ్ సస్పెన్షన్ సెల్ కల్చర్స్ ఇన్ ద లాగ్ ఫేస్ ఆర్ మోస్ట్ సూటబుల్. సో మెరిస్టమాటిక్ సెల్స్ ఎందుకంటే దీస్ మెరిస్టమాటిక్ సెల్స్ ఆర్ ఫాస్ట్లీ డివైడింగ్ సెల్స్. అక్కడ కంటిన్యూస్గా డివిజన్ జరుగుతూ ఉంటుంది. సో ఆల్మోస్ట్ ఆల్ సెల్స్ ఆర్ వెరీ యంగ్ సెల్స్, వెరీ యంగ్ సెల్స్. సో దట్స్ వై దీస్ సెల్స్ ఆర్ వెరీ గుడ్ ఫర్ క్రయో ప్రిజర్వేషన్. దెన్ వీ కెన్ ఆల్సో యూజ్ ద సస్పెన్షన్ సెల్ కల్చర్స్ ఎట్ లాగ్ ఫేస్ ఆర్ లాగ్ ఫేస్. ఈ లాగ్ ఫేస్ కూడా యాక్టివ్లీ డివైడింగ్ సెల్స్ ఉంటాయి. సో దే ఆర్ గ్రోత్ ఫేజ్ కూడా చాలా ఫాస్ట్గా ఉంటుంది. బట్ స్టేషనరీ ఫేజ్లో ఉన్న సెల్స్ కానీ లేకుంటే డెత్ ఫేజ్లో ఉన్న సెల్స్ కానీ వీ షుడ్ నాట్ టేక్ ఫర్ క్రయో ప్రిజర్వేషన్. ఎందుకంటే ఆ సెల్స్ తీసుకుంటే వాటిలో వయబిలిటీ అనేది చాలా తక్కువ ఉంటుంది. సో దానివల్ల ఎలాంటి యూజ్ ఉండదు. సో అందుకని వీ హ్యావ్ టు టేక్ ద సెల్స్ విచ్ ఆర్ ఫాస్ట్లీ డివైడింగ్ సెల్స్, దట్ ఈస్ మెరిస్టమాటిక్ సెల్స్ ఆర్ సస్పెన్షన్ సెల్ కల్చర్స్ ఆఫ్ ది లాగ్ ఫేస్ ఆర్ లాగ్ ఫేస్. దెన్ సెకండ్ స్టెప్ వచ్చేసి ఎడిషన్ ఆఫ్ ది క్రయో ప్రొటెక్టెంట్స్ అండ్ ప్రీ ట్రీట్మెంట్. యు నో సెల్స్ ఆర్ సబ్జెక్టెడ్ టు ద -190°C. -196°C అంటే చాలా వెరీ లో టెంపరేచర్. అంత టెంపరేచర్ దగ్గర సెల్స్ ఉండలేవు. ఇట్ కెనాట్ బి. సో వాట్ మనం ఏమైనా మన చలికాలంలోనే కొంచెం షట్టర్స్ వేసుకుంటాం జరుగుతుంది. సో అలాంటి మరి అంత హై టెంపరేచర్ సెల్స్ డ్యామేజ్ అయ్యే అవకాశం ఉంది. సో డ్యామేజ్ కాకుండా ఏం చేయాలంటే వీ నీడ్ టు యాడ్ సర్టన్ క్రయో ప్రొటెక్టెంట్స్. సో దీస్ క్రయో ప్రొటెక్టెంట్స్ ప్రొటెక్ట్ ద సెల్స్ ఫ్రమ్ ఇంజురీ కాజ్డ్ బై ద హాట్ ఫ్రీజింగ్. ఫ్రీజింగ్ జరుగుతున్నప్పుడు సెల్స్ ఆర్ డ్యామేజ్ అవుతాయి. సో అలా డ్యామేజ్ని అరికట్టడానికి వీఆర్ యాడింగ్ సర్టన్ క్రయో ప్రొటెక్టెంట్స్. క్రయో ప్రొటెక్టెంట్స్ ఆర్ నథింగ్ బట్ దీస్ ఆర్ ది కెమికల్స్ విచ్ ప్రొటెక్ట్ ద సెల్స్ డ్యామేజ్ కాజ్డ్ డ్యూరింగ్ ద సెల్స్ డ్యూరింగ్ ద ఫ్రీజింగ్.
So the freezing point of the supercooling point of water are reduced by the presence of the cryoprotectants. So as a result, ice crystals formation is retarded during the process of the cryopreservation. So ice crystals formation kuda slow tagutundi stop chestund anamata ee cryoprotectants untam valla. Then these are the certain cryoprotectants: dimethyl sulfoxide, glycerol, ethylene, propylene, sucrose, mannose, glucose, proline and histamine. So all these can be used as a cryoprotectants. Among this, dimethyl sulfoxide, DMS, dimethyl sulfoxide, sucrose and glycerol are most commonly used. So endukante there are two types of the cryoprotectants again: permeating, non permeating. So these three, dimethyl sulfoxide, sucrose, glycerol, these are all the very small molecules. These can enter inside the cell and protect the cell's damage caused during the freezing and thawing. So andukane these three are most widely used cryoprotectants in cryopreservation methods. Then freezing, ee freezing ela cheyochante, there are four methods of the freezing. Manam -190°C daggarake four methods dwara we can take it. First method is called slow freezing. Slow freezing ante 0.5 to 5°C per minute టెంపరేచర్ తగ్గించుకుంటా పోవటాన్ని స్లో ఫ్రీజింగ్, స్లోగా ఫ్రీజ్ చేసుకుంటూ వెళ్తాం. సెకండ్ మెథడ్ వచ్చేసి ర్యాపిడ్ ఫ్రీజింగ్, థర్డ్ మెథడ్ వచ్చేసి స్టెప్ వైజ్ ఫ్రీజింగ్, ఫోర్త్ మెథడ్ డ్రై ఫ్రీజింగ్. స్లో ఫ్రీజింగ్ అంటే ఇట్ ఈస్ నథింగ్ బట్ కూలింగ్ అట్ వెరీ స్లో రేట్స్, దట్ ఈస్ 0.5 to 5°C పర్ మినిట్ ఫ్రమ్ 0 to 100°C. 100°C వరకు స్లోగా ఫ్రీజింగ్ చేసుకుంటూ పోయి దాని తర్వాత వీ కెన్ store directly in the liquid nitrogen. So this method is mostly employed in suspension cultures. Second method of freezing is rapid freezing. In rapid freezing lo cells are directly kept in the liquid nitrogen. So this is very rapid freezing, direct plunging of the vial containing the plant material into the liquid nitrogen. The freezing process is carried out so quickly that small ice crystals are formed within the cells. So this method is used for shoot tips and somatic embryos. Then another method is step wise freezing. In step wise freezing lo the plant material is first cooled to a intermediate temperature, then they are maintained for 30 minutes at that temperature, then they are directly kept in the liquid nitrogen. This is called step wise freezing. First time chestarante up to certain phase, up to -50 varaku స్లోగా ఫ్రీజింగ్ చేసుకుంటూ వచ్చేసి అక్కడ ఒక 30 మినిట్స్ ఉంచి దెన్ దే డైరెక్ట్లీ కెప్ట్ ఇన్ టు ద లిక్విడ్ నైట్రోజన్. సో దిస్ ఈస్ స్టెప్ వైజ్ ఫ్రీజింగ్. సో దిస్ మెథడ్ ఈజ్ యూజ్డ్ ఫర్ సస్పెన్షన్ కల్చర్స్, షూట్ ఎప్సిస్ అండ్ బాడ్స్. సో అనంతరం మెథడ్ ఈజ్ డ్రై ఫ్రీజింగ్ మెథడ్. ఈ డ్రై ఫ్రీజింగ్ మెథడ్లో ఏంటంటే సెల్స్లో ఉన్న వాటర్ ఫస్ట్ రిమూవ్ చేసి తర్వాత లిక్విడ్ నైట్రోజన్లో ఉంచటం. So this is very less common method. So these are the four methods: slow freezing, rapid freezing, step wise freezing, dry freezing. Then fourth step which is storage. So in general, the frozen cells or tissues are kept storage at temperatures -80 to -196°C. ఓకే, సో -196°C దగ్గర మెయింటైన్ చేయాలంటే మీకు ఇంతకుముందు చెప్పాను లిక్విడ్ నైట్రోజన్ మనం కాన్స్టెంట్గా సప్లై చేయాలి. ఈ లిక్విడ్ నైట్రోజన్ స్టోరేజ్ ఈజ్ ఐడియల్లీ డన్ ఇన్ లిక్విడ్ నైట్రోజన్ రిఫ్రిజిరేటర్స్ ఎట్ -150°C. అంటే దేర్ ఆర్ సర్టన్ రిఫ్రిజిరేటర్స్ విత్ ఇన్ లిక్విడ్ నైట్రోజన్ ఫెసిలిటీ. సో వాటిలో -150 ఉంటుంది ఆర్ వేఫర్ ఫేజ్ ఆఫ్ ది లిక్విడ్ నైట్రోజన్ ఆర్ ఇన్ ద లిక్విడ్ నైట్రోజన్ వీ కెన్ ప్రిజర్వ్ ఇన్ దీస్ త్రీ మెథడ్స్. ద అల్టిమేట్ ఆబ్జెక్టివ్ ఆఫ్ ది స్టోరేజ్ ఈస్ టు స్టాప్ ద ఆల్ ద సెల్యులర్ మెటబాలిక్ యాక్టివిటీస్ అండ్ మెయింటైన్ దేర్ వయబిలిటీ మెయింటైన్ చేయాలి. రెగ్యులర్ కాన్స్టెంట్ సప్లై ఆఫ్ ది లిక్విడ్ నైట్రోజన్ ఈజ్ వెరీ మచ్ ఎసెన్షియల్ అండ్ ఇట్ ఈస్ ఆల్సో వెరీ మచ్ ఎసెన్షియల్ టు పీరియడికల్లీ చెక్ ద వయబిలిటీ ఆఫ్ ద స్టోర్డ్ మెటీరియల్. దెన్ థాయింగ్. So once we stored
suppose we want to take out the plant material for regeneration of the plant material. So we have to take out vials minus 196 degree centigrade the ground and then room temperature by keeping in the water bath. Water bath we can bring the cells 37 to 48 degrees. Then thawing the setup these cryoprotectants will protect the plant cells. Then recultures. ఈ థాయింగ్ చేసిన తర్వాత మనం ఆ వాటిని రీకల్చర్ చేయాలి. సో ఈ రీకల్చర్ చేయాలంటే ఆ క్రయోప్రొటెక్టెంట్స్ మనం ఇంతకుముందు వాడాము కదా, సో డిఎంఎస్ఓ కానీ గ్లిజరాల్ కానీ వాటిని వాష్ చేసి మనం రీకల్చర్ చేయాలి. తర్వాత సెల్స్ ఆర్ వైబుల్గా ఉన్నాయా లేవు అనేది తెలుసుకోవడానికి దేర్ ఆర్ త్రీ మెథడ్స్ ఆర్ దేర్. వన్ ఈజ్ ట్రైఫినైల్ టెట్రాజోనియం క్లోరైడ్ టీటీసీ, సెకండ్ వన్ ఈజ్ ఎవన్స్ బ్లూ, థర్డ్ వన్ ఈజ్ ఫ్లోరసెన్ డైఎస్టేట్. సో బై దిస్ క్రయోప్రిజర్వర్ మెథడ్స్ వెరీ సక్సెస్ఫుల్ ఎగ్జాంపుల్స్ ఆర్ దేర్ క్యాలస్ కల్చర్స్, ప్రోటోప్లాస్ట్ కల్చర్స్, మెరిస్టెమాటిక్స్ అండ్ జైగోటిక్ ఎంబ్రియస్, సోమాటిక్ ఎంబ్రియస్, పోలన్ ఎంబ్రియస్ హ్యాస్ బీన్ సక్సెస్ఫుల్లీ ఎంప్లాయిడ్ ఇన్ డిఫరెంట్ క్రాప్స్. ఒరిజా రైస్లో కానీ, జియా మేజ్లో కానీ, క్యాప్సికమ్లో కానీ చాలా ప్లాంట్స్లో ఆల్రెడీ సక్సెస్ఫుల్లీగా ఆల్ క్రయోప్రిజర్వ్డ్ మెథడ్ హ్యాస్ బీన్ ఎంప్లాయిడ్ సక్సెస్ఫుల్లీ. బట్ వీ హ్యావ్ టు టేక్ సర్టన్ ప్రికాషన్స్ ఇన్ దిస్ క్రయోప్రిజర్వేషన్. Good technical and theoretical knowledge is very much essential, and formation of the ice crystals inside the cells should be prevented. Then high intracellular concentration of the cryoprotectants may also cause damage, so limited concentrations are needed. Physiological status of the plant cell is also very much essential. Important applications such as freezing of the cell cultures, maintenance of the disease free stocks. We can also maintain disease free stocks, seed bank, gene bank, storage of the rare germplasm. So very rare germplasm unnapudu we can also this is the only method. There are no other methods are available to store the plant germplasm. So all these applications, even stem cells preserve cheyatam kuda this is one of the important application. So overall I conclude that cryopreservation of the plant germplasm would help in the development of the genotype. Plant breeders వాళ్ళకి కావాలని ఎప్పుడు కావాలనుకుంటే అప్పుడు ఆ క్రయోప్రిజర్వ్డ్ మెటీరియల్ నుంచి దే కెన్ టేక్ అవుట్ ద ప్లాంట్ మెటీరియల్, దే కెన్ వాష్ అవుట్ వితౌట్ ఎనీ క్రయోప్రొటెక్టెంట్స్ అండ్ దెన్ దే రీజనరేట్ ఇన్ టు కంప్లీట్ ప్లాంట్లెట్ సో దట్ వీ కెన్ గెట్ ద హోల్ ప్లాంట్. సో ఈ విధంగా అట్ ఈవెన్ ఆఫ్టర్ 100 ఇయర్స్ ఆర్ 200 ఇయర్స్ ఇండిఫినెట్ పీరియడ్ ఆఫ్ టైమ్ వీ కెన్ స్టోర్ ఇన్ ద ప్లాంట్ మెటీరియల్, వీ కెన్ కన్సర్వ్ ద ప్లాంట్ మెటీరియల్ ఫర్ ఫ్యూచర్ యూజ్. సో ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ యూ కెన్ కాల్ టు మై నంబర్ ఆర్ యూ కెన్ సెండ్ టు మై ఈమెయిల్ వెంకీ బయోటెక్ @ జీమెయిల్.com.